بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، والسلام عليكم ورحمة الله وبركاته. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން، އަޅުގަނޑުމެން އެންމެ ފަހުން ވާހަކަ ދައްކަމުން ދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ތެރެއިން އަލް-ޢަލީމް މި އިސްމުފުޅާ ބެހޭގޮތުން. އަދި މިރޭ އަޅުގަނޑުމެން އެކަލާނގެ މަތިވެރި އިސްމުފުޅުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެ އިސްމުފުޅެއްގެ އަސަރުތައް އެންމެ ފާޅުކޮށް ބޮޑުކޮށް ފެނިގެންދާ އެއް އިސްމުފުޅަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ކުޅަދުންވަންތަކަމާއި، އެކަލާނގެ ހައިބަވަންތަކަމާއި، މަތިވެރިވަންތަކަމަށް ދަލީލުކުރާ އެންމެހާ ހެކިތައް އެކަލާނގެ ލައްވާފަވަނީ އެކަލާނގެ މަޚްލޫޤާތު. އެ އިންސާނާއަށް ފެންނާނެހެން އެކަލާނގެ ވަނީ ދައްކަވާފަ. އެކަލާނގެ އަޅުގަނޑުމެންނަށް އެކަލާނގެ މަތިވެރިކަން ދެނެގަތުމަށްޓަކާ ބާވާލައްވާފަ ފޮތެއް އެކަލާނގެ ވަނީ ކިޔެވޭ ފޮތެއް ބާވާލައްވާފަ. އެ ފޮތުގެ ޒަރީޢާއިން އެކަލާނގެ މަތިވެރިވަންތަކަމާ ހައިބަވަންތަކަން ދެނެގަނެވޭ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ބަލައިގެން އެކަލާނގެ މަތިވެރިވަންތަކަމާ ހައިބަވަންތަކަން އުނގެނުމަށްޓަކާ ޢިބްރަތް ޙާޞިލު ކުރާނެ އެކަލާނގެ ޤުދުރަތްތެރިކަން ވަނީ އަޅުގަނޑުމެންނަށް ދައްކަވާފަ. އަދި ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އުފައްދަވާފަ އެންމެހާ މަޚްލޫޤާތްތަކާ މެދުގަ ވިސްނާ ފިކުރުކޮށް ބުއްދި ކުރުމަށް، ބުއްދީގެ އަހުލުވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މުޚާޠަބު ކުރައްވާފަ. އެ ތަކެތިން ޢިބްރަތް ޙާޞިލް ނުކުރާ ކަމުގަ ވާނަމަ، އެ އިންސާނާގެ ޙަޔާތުގަ އެކަލާނގެ ލައްވާފަ ޢިބްރަތްތެރި ފިލާވަޅުތަކުން އެ އިންސާނާ ފިލާވަޅު ލިބި ނުގަންނަ ކަމުގަ ވާނަމަ، އެ އިންސާނާއަކީ ވަރަށް ބަދުނަސީބުވެރި. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، އަޅުގަނޑުމެންގެ ބޯމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަތުރުއްވާފަ އުޑުތަކަށް، އެކަލާނގެ ލައްވާފަ މާސިންގާ ބޮޑެތި މަޚްލޫޤާތްތަކަށް، އިރުހަނދާއި ތަރިތަކާއި، އަދި މިނޫންވެސް އެތައް ބައިވަރު ކަންތައްތަކެއް މި ކާއިނާތުގަ ފުރިހަމަ ނިޒާމަކުން ހިފެހެއްޓިގެން ބެލެހެއްޓިގެން މިދަނީ. އަޅުގަނޑުމެން ވިސްނާލާ ބުއްދި ކުރަންޖެހޭ ކޮން ފަރާތަކުންތޯ އެތަކެތި ހިފަހައްޓަވާ ބަލަހައްޓަވަނީ؟ ކޮން ފަރާތަކުންތޯ އެތަކެތި އުފެއްދެވީ؟ މިއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެންމެ ބޮޑަށް އިންސާނުންނަށް އެކަލާނގެ މަތިވެރިވަންތަކަމާ ހައިބަވަންތަކަން ވިސްނާ ދެވުމަށްޓަކާ ދައްކަވާފަ ހުރި މިސާލު. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގެ ހުރިހާ ތަކެއްޗެއް އުފައްދަވާ، އެ ހުރިހާ ތަކެއްޗެއް ބަލަހައްޓަވާ، އެ ހުރިހާ ތަކެއްޗެއް ހިފަހައްޓަވަނީ އެކަލާނގެ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވެގެން އެކަލާނގެ މި މަތިވެރިކަމުގެ ސަބަބުން އެކަލާނގެ ދެވިފައިވާ އިސްމުފުޅެއް އެއީ އަލް-ޢަޒީމް، އަލް-ޢަޒީމް ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެއީ ހައިބަވަންތަކަމާ މަތިވެރިވަންތަކަމުގެ ވެރިރަސްކަލާނގެ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، إن الله يمسك السماوات والأرض أن تزولا. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުތަކާއި ބިން އެކަލާނގެ ކަނޑައަޅުއްވާފައިވާ ހަމަތަކުން ނެއްޓިގެން ނުދީ ހިފަހައްޓަވައި. އެއީ އަޅުގަނޑުމެންނަށް އެނގޭ މި ކާއިނާތުގަ މިހުރަ އެއްވެސް އެއްޗެއް، މިހިރަ އެއްވެސް އެއްޗެއް އެ ހުރި ތަނުން ތިރިއަށް ޖެހިލާފި ކަމުގަ ވާނަމަ، އެއްވެސް އެއްޗެއް އަތަކަށް ކަހާލާފި ކަމުގަ ވާނަމަ، ހަމައެކަނި އެ ނިޒާމު ގެއްލޭނީ އެ ކަހާލި އެއްޗެއް އެކަންޏެއް ނޫން. މުޅި ކާއިނާތުގެ ހުރިހާ ތަކެއްޗެއްގެ ގުޅުމާއި ބަދަހިކަން އެއްކޮށް ޚަރާބުވެ ހަލާކުވެގެންދާ. އެ ހުރިހާ އެއްޗެއް ވަކި ޚާއްޞަ ނިޒާމަކުން ހިފަހައްޓަވާ، އުޑުތަކާ ބިން ހިފަހައްޓަވާ، އެއިން އެއްވެއްޗެއް ވެއްޓުނަ ނުދެއްވާ، އަތަކަށް ޖެހުނަ ނުދެއްވާ، ކޮންމެ އެއްޗެއް އެ އެއްޗެއްގެ މަކާނުގަ، އެއްޗެއްގެ ތަނުގަ، އެއްޗެއްގެ ވަޒީފާގަ އެކަލާނގެ ހިފަހައްޓަވަނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. إن الله يمسك السماوات والأرض أن تزولا. ހަމަކަށަވަރުން ﷲ އުޑުތަކާ ބިން ނެއްޓިގެން ދިޔަ ނުދީ ހިފަހައްޓަވާ. ولئن زالتا إن أمسكهما من أحد من بعده. އެ އުޑުތަކާއި ބިން އެހުރިތަނުން ކަހާލާފިކަމުގަ ވާނަމަ، ނައްޓާލާފިކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއަށްފަހުގަ އެއްވެސް ފަރާތެއް ނުވޭ އެއިން އެއްވެސް އެއްޗެއް ހިފެހެއްޓޭނެ. ﷲ އެތަކެތި ހިފަހައްޓަވަނީ، އެތަކެތި ބަލަހައްޓަވަނީ. އެއިން އެއްވެސް އެއްޗެއް، އެއީ ކިތަންމެ ކުޑަ އެއްޗެއް ކަމުގަވެސް، ކިތަންމެ ބޮޑު އެއްޗެއް ކަމުގަވެސް، މިއިން އެއްވެސް އެއްޗެއް އޭގެ މަސީރުން، އޭގެ ފަލަކުން ނައްޓާލާފިކަމުގަ ވާނަމަ، ކަހާލާފިކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން އަލުން އަނބުރާ އެ ފަލަކަށް އިޢާދަ ކުރެވޭނެ އެއްވެސް ފަރާތެއް ނުވޭ. އަލުން އަނބުރާ އެ ނިޒާމް ބަދަހި ކުރެވޭނެ އެއްވެސް ފަރާތެއް ވެސް ނުވޭ. އެ ހުރިހާ ކަމެއް ބަލަހައްޓަވާ، ހިފަހައްޓަވާ ފަރާތަކީ އެ ހުރިހާ ތަކެއްޗެއްގެ ޚާލިޤުވަންތަ ރައްބު ޖައްލަ ޖަލާލުހު އަލްޢަޒީމް ސުބްޙާނަހޫ ވަތަޢާލާ، މަތިވެރިވަންތަ ހައިބަވަންތަ ރަސްކަލާނގެ ކަލާނގެ. އަލްޢަޒީމް. އެ އިސްމުފުޅުގެ މަތިވެރިވަންތަކަން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭނެ މި ކާއިނާތުގަވާ ތަކެއްޗާ މެދުގަ މީހާ ބުއްދި ކުރިވަރަކަށް. އަޅުގަނޑުމެން ކުރީގެ ދަރުސްގަސް ފާހަގަކޮށްލާފާނެ، މީހާ ލިބިފާވާ ކައުނާ ބެހޭގޮތުން މީހާ ލިބިފާވާ ޢިލްމުގެ ފުރިހަމަކަމުން އެ ކައުނު އުފެއްދެވި ފަރާތުގެ މަތިވެރިވަންތަކަމާ ހައިބަވަންތަކަން އޭނަ ދެނެ ނުގަނެވޭ ކަމުގަ ވާނަމަ، އޭނަ ހޯދާފާ ޢިލްމަކުން އަސްލު ހަގީގަތުގަ އޭނައަށް ކުޅަ އެއްވެސް ފައިދާއެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ މުޅި ކާއިނާތު އެންމެ ފުރިހަމަ ނިޒާމުގަ ބަދަހިކަމާއެކު ހުރިހާ ގުޅުމަކާ އެއްކޮށް ހިފަހައްޓަވާ ބަލަހައްޓަވަމުން ގެންދާ މަތިވެރިވަންތަ ހައިބަވަންތަ ރަސްކަލާނގެ އަލްޢަޒީމު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. މީ އަޅުގަނޑުމެން އަނގައިން މިހެން ބުނެލިޔަސް އާދައިގެ ވާހަކައެއް ނޫން. އާދައިގެ ކަމެއް ނޫން މުޅި ކާއިނާތު އެއްކޮށް އުފައްދަވާ އެތަކެތި ފުރިހަމަ ނިޒާމަކުން ބަދަހިކޮށް ބެލެހެއްޓުމަކީ. އިންސާނާ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފެއްދެވި މަޚްލޫޤާތުންގެ ތެރޭގަ، އަޅުގަނޑުމެން ފެންނަ ތަކެތީގެ ތެރޭގަ، ބިމުގަ ﷲ ލެއްވި ތަކެތީގެ ތެރޭގަ އެންމެ ކުޅަދާނަ އެއްޗަކީ އިންސާނާ. ދުނިޔޭގަ ﷲ ލެއްވި އެހެނިހެން މަޚްލޫޤާތްތައް އިންސާނާ ޚިދްމަތުގަ ލައްވާފަވަނީ. ބުއްދީގެ ބޭނުންކޮށްގެން އިންސާނާ ހައިރާންވެ އަންތަރީސްވާ އެއްޗެހި އިންސާނާ އުފައްދަވަމުން މިދަނީ. އެހެންނަމަވެސް، ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އިންސާނާޔަކީ ވަރަށް ނިކަމެތި މީހެއް. އިންސާނާޔަކީ އެއްވެސް ވަރެއްގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށް އަމިއްލައަށް ފުދިގެން، އެކަލާނގެ އެހީތެރިކަމާ އެކުގަ ނޫނީ އުޅެވޭނެ ގޮތަށް ލައްވާފާ މީހެއް ނޫން އެއީކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އިންސާނާ ބަރޯސާވާއިރުގަ، އެހެން ފަރާތްތަކުން އިންސާނާ މަދަދާ އެހީތެރިކަމަށް އެދޭއިރުގަ، ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިސާލު ޖައްސަވާފަވަނީ، يا أيها الناس، އޭ މީސްތަކުންނޭ، ضرب مثل فاستمعوا له، ތިޔަބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިސާލެއް ޖައްސަވާފި، މިސާލެއް ޖެހިއްޖެފައި، އެ މިސާލަށް ތިޔަބައިމީހުން ކަނުލާ އަޑުއަހާށޭ. إن الذين تدعون من دون الله، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ތިބާމީހުން ތި އަޅުކަން ކުރާ ފަރާތްތައް، ތިބާމީހުން ތި ދުޢާ ދަންނަވާ ވާގިގަން އެދޭ ފަރާތްތައް، لن يخلقوا ذبابا، އެތަކެތި މެއްސެއްގެ މިންވަރުވެސް ނޫފައްދައޭ. އެއްވެސް ދިރޭ އެއްޗެއް އުފެއްދުމަކީ އެއްވެސް އިންސާނަކަށް، އެއްވެސް ފަރާތަކަށް ކުޅަދާނަކަން ލިބިގެންވާ ކަމެއް ނޫން. ޙަޔާތެއް އުފެއްދުމަކީ ކިތަންމެ ކުޑަ އެއްޗެއް ކަމުގަވެސް. ولو اجتمعوا له، އެ ހުރިހާ ތަކެއްޗެއް އެކުވެ ބައިވެރިވި ކަމުގަ ވީނަމަވެސް، މެއްސެއްގެ މިންވަރުވެސް އެތަކެއްޗެއް ނޫފެއްދޭ. ދެން ކީއްވެހޭ އެތަކެއްޗަށް މީހުން ވާގިދީ، އެތަކެއްޗަށް މީހުން އަޅުކަން، އެތަކެއްޗަށް މީހުން ޤުރުބާންކޮށް ކަތިލާ ހަދަނީ؟ وإن يسلبهم الذباب شيئا لا يستنقذوه منه. ދިރޭ ތަކެއްޗެއް މެއްސެއް އެތަކެއްޗަށް ނޫފެއްދޭ އެތަނުގަ، އެ ބައިމީހުންގެ އަތުން އެ މެހި އެއްޗެއް ޖަހާގަނެގެން ގެންދިޔަސް، އެ އެއްޗެއް އަލުން އަނބުރާ އިޢާދައެއް ވެސް ނުކުރެވޭނެ. ބުދުތަކަށް ކަތިލާ ތަކެއްޗާ، ޤުރުބާން ކުރާ ތަކެއްޗާ، އެތަކެތީގަ ހުވަދުލާން ގެނެއްސަ ހުންނަ އަތަރާ މީން އެއްވެސް އެއްޗަކުން މެއްސެއް އައިސް އެއްޗެއް ޖަހާގަނެގެން ގެންދިޔަސް، لا يستنقذوه منه. އެމީހުންނަކަށް އަލުން އަނބުރާ އެއްޗެއް އިޢާދައެއް ވެސް ނުކުރެވޭ. އެ ކުޑަކުޑަ ސޫފި، ކުޑަކުޑަ މަޚްލޫޤު، އޭގެ ކުރިމަތީގަ އިންސާނުން ވަނީ ބަލިކަށިވެފަ. މިއަދު އަޅުގަނޑު މިދައްކަނީ އަޅުގަނޑުމެން މުޅި ދުނިޔެ މިއޮތީ މިއަދު ނުރައްކާތެރި ހާދިސާއަކު ކުޑަކުޑަ ވައިރަސްއެއްގެ ސަބަބުން. މުޅި ދުނިޔެ އެއްކޮށް މިއޮތީ ކަންބޮޑުވުމާ ހާސްކަމުގެ ތެރޭ. ކުރާވޭނެ އެއްވެސް ކަމެއް އެ ހިފަހައްޓާކަށް، އެ ހުއްޓުވާކަށް އަޅުގަނޑުމެންނަށް އެއްވެސް މީހަކަށް ޔަގީންކަމާ ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހިފެހެއްޓެވިއްޔާ އަޅުގަނޑުމެން ސަލާމަތް ކުރެއްވިއްޔާ ނޫނީ. އިންސާނުންނަށް މާއްދީ ގޮތުން އަސްބާބުތަކުގަ ހިފަން ﷲ އަމުރު ކުރާފަވަނީ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ އެ އިންސާނަކަށް ނެތްކަން ދުނިޔޭގަ ލެއްވި ހުރިހާ ޓެކްނޮލޮޖީއާ، ހުރިހާ ސައިންޓިސްޓުންނާ، ހުރިހާ މިސައިލްތަކާ، ހުރިހާ އަސްކަރީ ބާރުތަކާ، މި ހުރިހާ ސިކުނޑިތަކުގެ ވިސްނުމާ ފިކުރާ ޚިޔާލުގަވެސް އެ އެއްޗެއް މައިތިރި ކުރާނެ އެއްވެސް ބާރެއް ދުނިޔޭގެ އެއްވެސް އިންސާނެއް އެއްވެސް ގައުމެއްގަވެސް ނެތްކަން އަޅުގަނޑުމެން އެންމެންނަށް ފެންނަމުން މިދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ ކަމެއް ބަލަހައްޓަވާ ހިންގަވަނީ އެކަލާނގެއީ العظيم جل جلاله ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ އަންގަވަނީ ضعف الطالب والمطلوب. އެ އެދޭ ފަރާތާ، އެ އެދެވޭ ފަރާތް އެއީ ބަލިކަށިވެ ނިކަމެތިވެގެންވާ ފަރާތްތަކެއް. އެއްވެސް އެއްޗެއް ނޫފެއްދޭނެ. އެއަށްފަހު ﷲ އަންގަވަނީ ބައްލަވާ، وما قدروا الله حق قدره. އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޤަދަރު ކުރަންޖެހޭ ވަރަކަށް، އެ އިލާހުގެ މަތިވެރިވަންތަކަމާ ހައިބަވަންތަކަން އެނގެންޖެހޭ ވަރަކަށް އެކަލާނގެ ޤަދަރެއް ނުކުރޭ މީހުން. އެ ހައިބަވަންތަކަން އެމީހުން ނުދެނޭ. ﷲ އެކަލާނގެ ލެއްވި އެންމެ ކުދިކުދި ސޫފީގާވެސް ވިސްނާ ފިކުރުކުރާ މީހަކަށް އެ ތަކެތީގެ ޚާލިޤުވަންތަ އިލާހުގެ މަތިވެރިކަމުގެ ސާފު ޞަރީޙަ ދަލީލުތައް ލައްވާފަވާ ހިނދުގާވެސް އެ މަތިވެރިވަންތަ އިލާހުގެ ހައިބަވަންތަކަން އެބައިމީހުންނަކަށް ނޭނގޭ. އެ ހައިބަވަންތަކަން އެނގޭކަމުގަ ވާނަމަ، ދުނިޔޭގަ ކުރިއަރާފާވާ، ޢިލްމީ ގޮތުން ކުރިއަރާފާވާ އެންމެހާ ފަރާތްތައް ވެސް އެ ހައިބަވަންތަ ފަރާތަށް ބޯލަބާ ކިޔަމަން ގަންނާނެ. ކޮންމެ އެއްޗެއް ވެސް ދަލީލު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިވަންތަކަން. އެއީ العظيم جل جلاله ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ އަންގަވަނީ، إن الله لقوي عزيز. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ގަދަފަދަވަންތަ، ޢިއްޒަތްވަންތަ ރަސްކަލާނގެ. ކަލާނގެއީ ގަދަފަދަވަންތަ، ޢިއްޒަތްވަންތަ ރަސްކަލާނގެ. ގަދަ ކީރިތިވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ މަތިވެރިވަންތަ، ހައިބަވަންތަ ރަސްކަލާނގެ. އެކަލާނގެ މަތިވެރިކަން އެކަލާނގެ ޒާތުފުޅާ ގުޅިފަ، ޒާތުފުޅުގަ އެކަލާނގެއީ ޒާތުފުޅާގެ މަތިވެރިވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެއީ އެކަލާނގެ ސިފަފުޅުތަކާއި އެކަލާނގެ ހިންގަވާ އެންމެހާ ކަމެއްގާވެސް މަތިވެރިވަންތަ، ހައިބަވަންތަ ރަސްކަލާނގެ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވެގެން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން އިންސާނުންނަކީ ﷲ މާތްކުރައްވާ މަތިވެރި ކުރައްވާފާ ބައެއް. އިންސާނާގެ މާތްކަމާ މަތިވެރިކަމުގެ ސަބަބުން އެ އިންސާނާގެ ބޯ ﷲ ފިޔަވާ މަތިވެރިވަންތަ އަލްޢަޒީމު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެ އިންސާނާގެ ބޯ ތިރިއެއް ނުކުރާނެ. އެއްވެސް މަޚްލޫޤަކަށް އެ އިންސާނާގެ ބޯ ތިރިކުރުމަކީ، ރުކޫޢު ކުރުމަކީ، ސަޖިދަ ކުރުމަކީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. ކޮންމެ މީހެއްކަމުގަވެސް، ކޮންމެ ފަރާތެއްކަމުގަވެސް، އަޅުގަނޑުމެން އިންސާނުން، އަޅުގަނޑުމެންގެ ބޯ ހަމައެކަނި ތިރިކުރަން ޖެހޭނީ މަތިވެރިވަންތަ ރަސްކަލާނގެ ޙަޟްރަތު. އެ މަތިވެރިވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ރުކޫޢު ކުރާ ޙާލުގަ އަޅުގަނޑުމެން މި ކުރާ ދުޢާއަކީ، سبحان ربي العظيم، سبحان ربي العظيم، سبحان ربي العظيم. މިއަޅާގެ ވެރިރަސްކަލާނގެ ހުސް ޠާހިރުވަންތަކަމާއި، އެކަލާނގެއީ މަތިވެރިވަންތަކަމާއި، ހައިބަވަންތަކަމުގެ ވެރިރަސްކަލާނގެ. އެ އިންސާނާ ﷲގެ ޙަޟްރަތުގަ ނިކަމެތި މީހެއްކަމުގެ ޝުޢޫރު ހިތުގަ އިޙްސާސް ކުރަމުން، އޭނާގެ ހަށިގަނޑުން އޭނާގެ ނިކަމެތިކަމާ ބަލިކަށިކަން ދައްކާ، އޭނާގެ މައްޗަށް ހުރި ބޯ ތިރިކޮށް، ﷲގެ ހައިބަވަންތަކަމާ މަތިވެރިވަންތަކަން އިޢުލާނު ކުރަނީ، سبحان ربي العظيم، سبحان ربي العظيم، سبحان ربي العظيم. މި ޝުޢޫރު އިންސާނާ ރުކޫޢުގަ އޮންނައިރުވެސް އިޙްސާސް ކުރަން ޖެހޭނެ. ކީރިތި ޤުރްއާނުގަ ﷲ އަންގަވަނީ، فسبح باسم ربك العظيم، فسبح باسم ربك العظيم. މަތިވެރިވެގެންވާ ކަލޭގެފާނުގެ ވެރި ރައްބަށް ކަލޭގެފާނު ތަސްބީޙަ ވިދާޅުވާށޭ. އެކަލާނގެ ހުސް ޠާހިރުވަންތަކަން އިޢުލާނު ކުރާށޭ، އެކަލާނގެއީ ހައިބަވަންތަ، މަތިވެރިވަންތަ ރަސްކަލާނގެ. ކީރިތި ޤުރްއާނުގައި މަތިވެރި އާޔަތެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ އާޔަތުލް ކުރްސީ. އާޔަތުލް ކުރްސީ ނިންމަވާލައްވަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، وسع كرسيه السماوات والأرض. އެކަލާނގެ ކުރުސީ އުޑުތަކާއި ބިންތަކަށް ތަނަވަސްވެގެންވޭ. މުޅި ކާއިނާތު އެއްކޮށް ތަނަވަސްވެގެންވާ އަރުޝި ކުރުސީއަކީ ﷲ އުފައްދާފަ. ހަތް އުޑާއި ބިމާ ހުރިހާ ތަނަކަށްވުރެ މާ ތަނަވަސްވެގެންވާ އެއްޗެއް ކުރުސީއަކީ. އެ ވާހަކަ ތަކުރާރުކޮށް އަޅުގަނޑުމެން ވާނީ މިތާނގަ ކިޔާދެވިފަ. އެ ކުރުސީގެ ތަނަވަސްކަން. އެކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ ކީކޭތޯ؟ ولا يؤوده حفظهما. އެ އުޑުތަކާއި ބިން އެއްކޮށް ރައްކާތެރިކޮށް ޙިމާޔަތްކޮށް ބެލެހެއްޓެވުމުގަ އެކަލާނގެއަށް ކުޑަނަމަވެސް ދަތިކަމެއް އުނދަގޫކަމެއް ލިބެން ނުވޭ. މުޅި ކާއިނާތު އެއްކޮށް އެ ތަނަވަސްވެގެންވާ އުޑުތަކާއި ބިން ބަލަހައްޓަވާ ހިފެހެއްޓެވުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިތަންމެ ކުޑަވެސް އުނދަގުލެއް ލިބިގެންވާ ކަމެއް ނޫނޭ. އެކަލާނގެ ނުހަނު ފަސޭހަވެގެންވާ ކަމެއް ގޮތުގަ ސިފަކުރާފަ. އެ ކީއްވެގެންތޯ؟ وهو العلي العظيم. އެކަލާނގެއީ މަތިވެރިވަންތަ، ހައިބަވަންތަ ރަސްކަލާނގެ. މަތިވެރިވަންތަ، ހައިބަވަންތަ ރަސްކަލާނގެ. އެކަލާނގެ ޙަޟްރަތުގަ ހުރިހާ ތަކެއްޗަކީވެސް ވަރަށް ކުދި، ވަރަށް އާދައިގެ ތަކެތި. އެކަލާނގެ އެއްވެސް ކަމެއް ބޮޑުވެގެން ނުވޭ. އެކަލާނގެ އެއީ އެންމެ މަތިވެރިވަންތަ ރަސްކަލާނގެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން އިންސާނުން މި މުޢާމަލާތް ކުރަނީ ވަރަށް މަތިވެރި ފަރާތަކަށް. އެއީ އިންސާނާ އެނގެންޖެހޭ ހަގީގަތެއް. އެއީ އިންސާނާ އެ މުޢާމަލާތް ކުރަނީ ވަރަށް މަތިވެރި ފަރާތަކާކަށް. އޭނާ އެ މުޢާމަލާތް ކުރާ ފަރާތުގެ މަތިވެރިވަންތަކަމާއި، ހައިބަވަންތަކަން އޭނާގެ ހިތްމައްޗަށް އައިމާ، އެ ފަރާތަށް އުރެދުން އޭނާއަށް ވަރަށް ބޮޑު ކަމަކަށް ވާނެ. އަޅުގަނޑުމެން ވިސްނަނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން ވިސްނަނީ ފާފަ ވަރަށް ކުޑަ އެއްޗެއް ގޮތުގަ. ބަލާލި ބަލާލުމެކޭ، ބުނެލި ބުނެލުމެކޭ، ކޮންމެސް މި ޣީބަތް ބުނެލުމެކޭ، ވަރަށް އާދައިގެ ކަމެއް. ފާފަ އަޅުގަނޑުމެން ކުރިމަތީގަ ކުޑަވަނީ އެއީ ވަރަށް އާދައިގެ ކަމަކަށް އަޅުގަނޑުމެން ބަލަން. މާބޮޑު ކަމެއް ނޫނޭ. ބައެއް މީހުން ނަމާދު ނުކޮށް ތިބެފަ ބުނަނީ ތިމަންނަމެން ފާފައެއް ނުކުރަން. ފާފަ ކުރާ މީހުން ނަމާދު ކުރަން ޖެހޭ. އެއީ ފާފަ ނުކުރަންޏަކާ ހުސްވާނެ އެއްޗެއް ނޯންނާނެ. ނަމާދު ނުކޮށް ތިބެގެން ބުނަނީ އަހަރުން ފާފައެއް ނުކުރަމޭ. ކިހާ ބޮޑު ފާފައެއްތޯ އެއީ އެކަމު؟ މީހާ ދީނުން ބޭރުވާވަރު ފާފައެއް ނަމާދު އެޅުމަކީ. އެކަމަ އެހެން ބުނަނީ އަހަރުންނަކީ ވައްކަން ކުރާ ބައެއް ނޫނޭ، އަހަރުންނަކީ ވިޔާނުދާ ކަންތައް ކުރާ ބައެއް ނޫނޭ، އެހެންވެ އަހަރުން ކޮން ފާފައެއް ހުންނާނެ؟ އެކަމަ މިހިރަ ނަމާދެއް ނޫން. ބޮޑެތި ފާފަ މިދެންނެވީ. މީހާ މިއްލަތުން ބޭރުވާވަރު ކަންކަން ވެސް އިންސާނާ ވަނީ ވަރަށް ކުޑަކަމަކަށް ހަދާފަ. އަދި އޭގެ އިތުރުން ފާފައިގެ ގޮތުގަ އަޅުގަނޑު ގަބޫލުކޮށް، އާންމުކޮށް މީހުން ގަބޫލު ކުރާ ކަންކަން ވެސް ވަރަށް އާދައިގެ ކުދިކުދި ކަންތައްތައް ކަމުގަ އިންސާނާ ޤަބޫލު ކުރަނީ. އެއީ ފާފަޔާ މެދުގަ އޭނަ ނަޒަރިއްޔާ ތަފާތުވެފަވާތީ. ފާފަޔާ މެދަކު ނޫން އިންސާނާ ވިސްނަންވީ، އޭގެ ކުޑަބޮޑުމިނެއް ނޫން އިންސާނާ ވިސްނަންޖެހޭ އެއްޗަކީ. އިންސާނާ ވިސްނަންޖެހޭ ކަމަކީ އޭނާ އެ އުރެދޭ ފަރާތުގެ ހައިބަވަންތަކަމާ މަތިވެރިވަންތަކަން. އެހެންވެގެން ސަލަފުވެރި ބޭކަލުން ވިދާޅުވެފަވަނީ، كل من عصى الله فهو جاهل. ﷲ އަށް އުރެދޭ ކޮންމެ މީހަކީ ޖާހިލެކޭ. ޖާހިލެކޭ ވިދާޅުވާ ބަސްފުޅުގެ މުރާދަކީ އޭނަ ވައްކަން ކުރުމާ، ފޭރުމާ، ޓެކުމާ، މިކަންކަން މީ ޙަރާން ކަންކަން ނޭނގެނީކީ ނޫން. އެކަމުގަ އޭނަ ޖާހިލެއް ނޫން. އޭނަ އެނގޭ ޙަރާން ކަންތައްތައް. އެކަމަކު އޭނަ ނޭނގޭ އެއްޗަކީ އޭނަ މަގުފޭރޭއިރު، އޭނަ ވައްކަން ކުރާއިރު، އޭނަ މަސްތުވާއެއްޗެހި ބޭނުން ކުރާއިރުގަ އޭނަ އެ އުރެދެނީ ކިހާ މަތިވެރި ފަރާތެއްގެ އަމުރުފުޅަކަށްކަން އެއީ އޭނަ ނޭނގޭ އެއްޗެއް. އެ އެނގޭ ކަމުގަ ވާނަމަ، އެ މަތިވެރިވަންތަ އިލާހު މަޢުރިފާކޮށް އެނގޭ ކަމުގަ ވާނަމަ، އުރެދުން އެއީ އޭނާއަށް ވަރަށް ބޮޑުވެގެންވާ ކަމެއް ކަމުގަ ވާނެ. އެހެން އަޅުގަނޑުމެން ވިސްނަންވީކީ ފާފައި ކުޑަބޮޑުމިނަކަށް ނޫން. ވިސްނަންވީ އުރެދޭ ފަރާތުގެ މަތިވެރިކަމާ ހައިބަވަންތަކަމަށް ވިސްނާފި ކަމުގަ ވާނަމަ، އެއީ މަތިވެރިވަންތަ ފަރާތަކާ މީހާ ކުރާ މުޢާމަލާތެއް ވީމަ އެ ފަރާތަށް ވަފާތެރިވުން އިންސާނާގެ ހިތުގަ ވަރަށް މަތިވެރި، ވަރަށް ފުރިހަމަ ލައްޒަތެއް ލިބޭ ކަމެއް ކަމުގަ އެ އިންސާނާ ވެގެންދާނެ. ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ޤައުމާ މުޚާޠަބު ކުރަން ގެންދެވީ މި ހައިބަވަންތަކަމާ މަތިވެރިވަންތަކަން އެމީސްތަކުންގެ ހިތްތަކަށް ވައްދަވާދެއްވޭތޯ. ކީކޭތޯ ވިދާޅުވީ؟ ما لكم لا ترجون لله وقارا. ތިޔަބައިމީހުން ކީއްވެގެންހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެކަލާނގެ ހައިބަވަންތަކަމާ މަތިވެރިވަންތަކަން ހިތްމައްޗަށް ގެނެސް އެ އިޢްތިޤާދު ތިޔަބައިމީހުން ނުކުރަނީ ކީއްވެ ހެއްޔޭ؟ ما لكم، ކީއްވާ ތި ތިބެނީ؟ އެކަލޭގެފާނު ހުރިހާ ވާހަކަ ދައްކާއިރުވެސް ކީއްވެފާހޭ ތިބައިމީހުން ތި ތިބެނީ؟ ﷲ ގެ ހައިބަވަންތަކަމާ މަތިވެރިވަންތަކަން ތިބައިމީހުންގެ ހިތްތަކަށް ނުވަންނަނީ ހެއްޔޭ؟ ما لكم لا ترجون لله وقارا وقد خلقكم أطوارا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބައިމީހުން ތަފާތު މަރުޙަލާތަކަށް އުފައްދަވާފައިވަނީ. ألم تروا كيف خلق الله سبع سماوات طباقا. ތިބައިމީހުންގެ މަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިމައްޗަށް ވާގޮތުގަ އުޑުތައް ތިބައިމީހުން މަތީގަ ލައްވާފައި އެތަން ނުދެކެނީހޭ ތިބައިމީހުން؟ އެ އުޑުތަކުގެ މަތިވެރިވަންތަކަން ފެނިފަ އެ ހައިބަވަންތަކަން ކީއްވެހޭ ނުވަންނަނީ؟ وجعل القمر فيهن نورا وجعل الشمس سراجا. އެ އުޑުތަކުގަ ނޫރެއްކަމުގަ، އަލިކުރާ ނޫރެއްކަމުގަ ހަނދު އެކަލާނގެ ލެއްވިއޭ. އަދި އެތަނުގަ އަލިކުރާ ވޮށެއްކަމުގަ އެކަލާނގެ އިރު ލެއްވިއޭ. އަޅުގަނޑުމެންނަށް ފެންނަ އެއްޗެއް މި ހުރިހާ އެއްޗެއް ބަލާ ކީއްވެގެންހޭ ﷲ ގެ ހައިބަވަންތަކަމާ މަތިވެރިވަންތަކަން ތިބައިމީހުންގެ ހިތްތަކަށް ނާންނަނީ؟ ނިކަން ވިސްނާ ބުއްދިކޮށްބަލާށޭ. މި ބޮޑެތި ބޮޑެތި މަޚްލޫޤާތްތަކުގެ ޚާލިޤުވަންތަ އިލާހުގެ މަތިވެރިވަންތަކަމާއި ހައިބަވަންތަކަމާ މެދުގަ ތިބައިމީހުން ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ އެހެން އާޔަތެއްގަ ﷲ ވަޙީކުރަނީ، ألم يأن للذين آمنوا أن تخشع قلوبهم لذكر الله. އީމާންވި މީސްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރަށް އެބައިމީހުންގެ ހިތްތައް މަޑުމޮޅިވާން ޖެހޭ ވަގުތު އަދިވެސް އައިސް ނުޖެހެނީ ހެއްޔޭ؟ ކޮން ވަގުތެއްގާހޭ އެބައިމީހުންގެ ހިތްތަކަށް ﷲ ގެ ހައިބަވަންތަކަމާ މަތިވެރިވަންތަކަން ވަންނާނީ؟ އެ ވަގުތު އައިސް ނުޖެހެނީހޭ؟ ﷲ ގެ އާޔަތްތައް ތިލާވަތުކޮށް، އެ އާޔަތްތަކުގެ މާނައާމެދު ވިސްނާ ފިކުރުކޮށް، އެކަލާނގެ ލައްވާފާ ޤުދުރަތްތެރިކަމުގެ ހެކިތަކާމެދު ވިސްނާ ފިކުރުކޮށް، އެ މަތިވެރިވަންތަ އިލާހުގެ ހައިބަވަންތަކަން ހިތްމައްޗަށް އައިސް އެ އިލާހަށް މަޑުމޮޅިވެ ޚުޝޫޢަތްތެރިވާނެ ވަގުތު އަދިވެސް ތިބައިމީހުންނަށް އައިސް ނުޖެހެނީހޭ؟ އީމާނުގެ އަހުލުންނާ މުޚާޠަބު ކުރައްވާފަ. އީމާނުގެ އަހުލުވެރިންނަށް އެ ވަގުތު އަދިވެސް އައިސް ނުޖެހެނީ. އެހެންވީމަ މާނައަކީ އަޅުގަނޑުމެން އަދި އީމާން ވިޔަސް، އިސްލާމްވީ ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ހިތްތައް އެ އިލާހަށް މަޑުމޮޅިވެ ޚުޝޫޢަތްތެރިވާ ދަރަޖައަށް އެ އިންސާނާ ދާނީ، އެ އިލާހުގެ މަތިވެރިވަންތަކަމާ ހައިބަވަންތަކަން އެ އިންސާނަށް އިޙްސާސް ކުރެވިގެން. އެހެންނޫނިއްޔާ އަޅުގަނޑުމެން ކާބަފައިން އިސްލާމުންނަށްވީތީ، އެ އިސްލާމްކަންމަތީގަ އިންސާނާ ދެމިތިބެދާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އެހެންވެގެން ﷲގެ ހައިބަވަންތަކަމާ މަތިވެރިވަންތަކަން އިންސާނާގެ ހިތްމައްޗަށް އައިމާ، އޭނާ ކުރިމަތީގަ ދެން ހުރި ހުރިހާ ކަމެއް އެއީ ވަރަށް ކުޑަ، ވަރަށް އާދައި ކަމަކަށް ވެގެން ދަނީ. އެހެންވެގެން ބޮޑެތި މުޞީބާތްތަކާ، ބޮޑެތި ބަލިމަޑުކަމާ، ބޮޑެތި ކާރިސާތައް އިންސާނާޔަށް ކުރިމަތިވާ ވަގުތުގަ، އެންމެ ފުރަތަމައަށް އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެންނަންޖެހޭ އިސްމުފުޅަކީ އަލް ޢަޒީމް ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. އެހެންވެގެން ނޫންތޯ؟ މުޞީބާތުގެ ޙާލަތުގަ ކިޔަން ވާރިދުވެފަ ދުޢާގެ ތެރޭގަ އައިސްވަނީ لا إله إلا الله، لا إله إلا الله العظيم الحليم. لا إله إلا الله، ﷲ އެއްކައުވަންތައޭ. އަލް ޢަޒީމް، އެކަލާނގެ މަތިވެރިވަންތަ ހައިބަވަންތައޭ. އަލް ޙަލީމް، އެކަލާނގެ އޯގާވަންތަ ރަސްކަލާނގެ. އެންމެ ފުރަތަމަ މި ދުޢާގެ އިސްމުފުޅަކަށް ބަޔާންކުރާފައިވަނީ އަލް ޢަޒީމް. لا إله إلا الله العظيم الحليم. އެ މަތިވެރިވަންތަކަން އޭނާގެ ހިތްމައްޗަށް އައިމާ، އޭނާއަށް ޖެހުނު މުޞީބާތް އެއީ ވަރަށް ކުޑަ އެއްޗެއް. އޭނާ ޙައްލުކުރަން އެ ބޭނުންވެގެން އުޅޭ ކަންތަކަކީ އަލް ޢަޒީމުގެ ޙަޟްރަތުގަ ވަރަށް ކުޑަކަމެއް އެއީ. އޭނާ ބަރޯސާވަނީ މަތިވެރިވަންތަ ހައިބަވަންތަ ޤުދުރަތްތެރި މަތިވެރިވަންތަ އިލާހަށް ބަރޯސާވީމަ ދެން ހުރި ހުރިހާ ކަމެއް އެއީ ވަރަށް ފަސޭހަ ކަމެއް ކަމަށް އޭނާ ޤަބޫލު ކުރަނީ. އެހެން ކޮންމެ މުޞީބާތެއް އައިސް ލާގަތީމެސް، ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ލާގަތަސް، ކޮންމެ ކަމެއް އިންސާނާ ޙާޞިލު ކުރަން ބޭނުންވިޔަސް އޭނާ ކުރިމަތީގަ ވާންޖެހޭ މަތިވެރި އިސްމުފުޅަކީ އަލް ޢަޒީމް ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. އޭރުން އޭނާ ކުރިމަތީގަ އެކަލާނގެ ޒާތުފުޅު ފިޔަވާ ހުރިހާ ކަމެއް، ހުރިހާ މުޞީބާތެއް އޭނާ ކުރިމަތީގަ ކުޑަވެ އެއީ އެއްވެސް އެއްޗެއް ނޫން ކަމުގަ އޭނާ ޤަބޫލު ކުރާނެ. لا إله إلا الله العظيم الحليم. لا إله إلا الله رب العرش العظيم. لا إله إلا الله، ﷲ އެއްކައުވަންތަ، رب العرش العظيم، އެކަލާނގެއީ ހައިބަވަންތަކަމާ މަތިވެރިވަންތަކަމުގެ ޢަރުޝީގެ ވެރިރަސްކަލާނގެ. އެކަލާނގެއީ އަލް ޢަޒީމް، އެކަލާނގެއީ މަތިވެރިވަންތަ ރަސްކަލާނގެ، އަދި މަތިވެރިވެގެންވާ ހައިބަތު ހުރި ޢަރުޝީގެ ވެރިރަސްކަލާނގެ. ޢަރުޝީގެ ވެރިރަސްކަލާނގެ އަންގަވަނީ އެންމެ ބޮޑު، އެންމެ ހައިބަތު ހުރި މަޚްލޫޤަކީ ޢަރުޝި. އެ ޢަރުޝީގެ ވެރިރަސްކަލާނގެއަކީ ﷲ ސުބްޙާނަހު ވަތަޢާލާ. لا إله إلا الله العظيم الحليم. لا إله إلا الله رب العرش العظيم. لا إله إلا الله رب السماوات ورب الأرض ورب العرش الكريم. ﷲ އެއްކައުވަންތައޭ. رب السماوات ورب الأرض، އެކަލާނގެއީ އުޑުތަކާ ބިމުގެ ވެރިރަސްކަލާނގެ. ورب العرش الكريم، އަދި މާތްވެގެންވާ، މަތިވެރިވެގެންވާ ޢަރުޝީގެ ވެރިރަސްކަލާނގެ އެކަލާނގެ. މިތާނގަ މިއޮތީ އެކަލާނގެ މަތިވެރިވަންތަކަން އިޢްލާނު ކުރައްވާފަ. އެއަށްފަހުގަ މަޚްލޫޤުންގެ ތެރޭގަ އެންމެ ހައިބަތު ހުރި މަޚްލޫޤުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ. އެ މަޚްލޫޤުގެ ވެރިރަސްކަލާނގެއަކީ ވެސް ﷲ އޭ ވަޙީ ކުރައްވާފަ. ދެން ކޯއްޗެއްތޯ އެއްވަރު ބޮޑު އެއްޗެއް އޮންނާނީ؟ އެހެން އިންސާނާ ޖެހޭ ކޮންމެ މުޞީބާތެއް ވަގުތުގަ ވެސް އޭނާ ހަނދާން ކުރަން ޖެހޭ ކަމަކީ ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ހައިބަވަންތަކަން. އެ ހިސާބުން ފެށިގެން އޭނާ ކުރިމަތީގަ އެހެން ހުރިހާ ކަމެއް ފަސޭހަވެގެން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އެކަލާނގެ ހައިބަވަންތަކަމު ކުރިމަތީގަ ހުރިހާ ތަކެއްޗެއް ވަނީ ކިޔަމަން ކުރެވިފަ. އަޅުގަނޑުމެން ދުނިޔޭ ކަންކޮޅުތަކަށް ބަލާލީމަ، ތާރީޚަށް ބަލާލީމަ ފެންނާނެ ދުނިޔޭގެ ޖައްބާރު އުޅުން ފިރްޢައުނާއި، ހާމާނާއި، ޤާރޫނާއި، މިހެން މިހެން ގޮސް އަޅުތަކުން މައްޗަށް އަނިޔާވެރި އުޅުން ހުރިހާ ޖައްބާރުން ވަނީ އެ އިލާހު ނިކަމެތި ކުރައްވާ، ހަލާކު ކުރައްވާފަ. އަދި ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަޅުން އެންމެހާ މީސްތަކުން އުފައްދަވާ، އަލުން އުފައްދަވާ، އަނެއްކާ އެބައިމީހުންނަށް ޤިޔާމަތް ދުވަހު ނަރަކައިގެ ޢަޒާބު ދެއްވާނެ. އެއީ، އެ މަތިވެރިވަންތަ އިލާހުގެ ޙަޟްރަތުގަ އެއްވެސް ފަރާތެއްގެ މަތިވެރިކަމެއް ނުވޭ. އެ މަތިވެރިވަންތަ އިލާހުގެ ޙަޟްރަތުގަ އެއްވެސް ފަރާތެއްގެ ބާރެއް ނުވޭ. އެކަލާނގެ ހުރިހާ ފަރާތެއް ވަނީ ނިކަމެތި ކުރައްވާ، ބަލިކަށި ކުރައްވާފަ. އެއީ އަލް ޢަޒީމު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްރާގެ ދަތުރުގަ، މިޢްރާޖު އަރާ ވަޑައިގެން ދަތުރުފުޅުގަ، އެކަލޭގެފާނު އުޑުތައް ކަޑަތު ކުރައްވާ މައްޗަށް އަރާ ވަޑައިގެން، ޖިބްރީލް ޢަލައިހިއްސަލާމާއެކު އެކަލޭގެފާނު ވަޑައިގަންނަމުން ގޮސް، ޚުދު ޖިބްރީލް ޢަލައިހިއްސަލާމަށް ވަޑައިނުގެންނެވޭ ހިސާބަށް އެކަލޭގެފާނު މައްޗަށް ވަޑައިގެން، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޙަޟްރަތަށް އެކަލޭގެފާނު ހަތް އުޑުގެ މައްޗަށް ވަޑައިގެން، ސީދާ ސީދާ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެކަލޭގެފާނާ ބަސްވަޙީ ކުރެވި ލައުޙުލް މަޙްފޫޡުގަ ޤަލަން ހިންގަވާ އަޑު އެކަލޭގެފާނު އެއްސެވި. ޖިބްރީލް ޢަލައިހިއްސަލާމް އެއީ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އުފެއްދެވި މަލާއިކަތުންގެ ތެރޭގަ މާތް މަތިވެރި މަލާއިކަތެއް. އެކަލޭގެފާނުގެ 600 ފިޔަފުޅުވޭ. އެއިން ފިޔަފުޅެއް ހުޅުވާލާފިނަމަ މުޅި އުދަރެސް އެއްކޮށް ބެދިގެން ދާ ކަމުގަ ޙަދީޘްގަ ވާރިދުވެގެން އައިސްފައި. އެކަމު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ތިމަން ކަލޭގެފާނަށް މިޢުރާޖަށް އަރާ ވަޑައިގެން ރޭގަ، އިސްރާގެ ރޭގަ ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަތީމޭ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ބާވެ ހަލާކުވެފައިވާ ފޮތިގަނޑެއް ފަދައިން ތަނެއްގަ އެއްލިފަ އޮއްވަ. އެއީ ކީއްވެގެންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިކަމާ ހައިބަވަންތަކަމުގެ ސަބަބުން، އެ ޚުޝޫޢަތްތެރިކަމުގެ ސަބަބުން އެކަލޭގެފާނަށް. އަދި ކޮބާތޯ؟ އެއީ އަލްޢަޒީމު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ކުއްތަންވުމުގެ ސަބަބުން އެކަލޭގެފާނު ބާވެފައިވާ ފޮތިގަނޑެއް ފަދައިން ތަނަކަށް އެއްލިފަ އޮއްވާ ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަތީ. ޖިބްރީލް ޢަލައިހިއްސަލާމް އެއީ ވަޙީގެ އަމާނާތްތެރިޔާއޭ. އެއީ އަލްޢަޒީމް، އެކަލާނގެ ޙަޟްރަތުގަ އެއްވެސް އެއްޗެއް، އެއްވެސް ބާރެއް އެކަލާނގެ ޙަޟްރަތުގަ މަތިވެރިވެގެން ނުވޭ، އެކަލާނގެ ޒާތުފުޅު ފިޔަވާ، ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. މޫސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މީޤާތަށް ޙާޟިރުވެ، އެކަލާނގެއާ ވާހަކަ ދެއްކެވި. ބަސްވަޙީ ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާން ވަޙީ ކުރާ، وكلمه ربه، އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ބަސްވަޙީ ކުރެއްވި. ސީދާ ސީދާ ވާހަކަ ދެއްކެވި. މޫސާ ޢަލައިހިއްސަލާމް ﷲ ގެ ޒާތުފުޅު ފެނުމަށް ބެލުމަށް ޝައުގުވެރިވެވަޑައިގެންފި. އެހިނދު އެކަލޭގެފާނު ދަންނަވަނީ، قال رب أرني أنظر إليك، އަޅުގެ ވެރިރަސްކަލާކޮ، މި އަޅާ ބަލާލުމަށްޓަކައި އެބަ އިލާހުގެ ޒާތުފުޅު ދައްކަވާނދޭ. އެއީ ބަސްވަޙީ ކުރެއްވީމާ، އެ ޝައުގުވެރިކަން އެކަލޭގެފާނަށް އައީ. އެކަލޭގެފާނު ބައްލަވާ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމް ބަސްވަޙީ ކުރެއްވި މަޤާމުގަ ވަޙީ ކުރެއްވި މޫސާގެފާނުގެ އަތްޕުޅުގަވާ ޢަޞާއަށް އިޝާރާތް ކުރައްވާ، އެ އަތްޕުޅުގަ ވަނީ ކޯންޗެއްތޯ އެކަލޭގެފާނު ވަޙީ ކުރެއްވީމާ، ދަންނަވަނީ، قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމަށް ސުވާލު ކުރައްވަނީ، މޫސާއޭ، ކަލޭގެފާނު އަތްޕުޅުގަ އޮތީ ކޯޗެއްހޭ؟ ﷲ ދެނެވޮޑިގަންނަވާ ކޯޗެއް އޮތީވެސް. އެ ޖަވާބަކަށް އެކަލޭގެފާނަށް ފުދޭ، އެއީ ތިމަން ކަލޭގެފާނުގެ ޢަޞާކޮޅޭ ވަޙީ ވިދާޅުވުން ދެންނެވުން ފުދޭ އެ ހިސާބުން. އެހެންވެސް އެކަލޭގެފާނު ވާހަކަ ގިނަކުރަން ފެއްޓެވީ ކީއްވެގެންތޯ؟ އެއީ އަލްޙަބީބް، މަތިވެރިވަންތަ ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާއާ ވާހަކަ ދެއްކެވުން ފުރުޞަތު ލިބުނީމާ، އެކަލޭގެފާނު މީ ހަމައެކަނި ތިމަންގެ ޢަޞާކޮޅޭ ދަންނަވާފަ ހުއްޓާލައްވާކަށް ބޭނުންފުޅެއް ނުވި. قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى. އެއީ ތިމަން ކަލޭގެފާނުގެ ޢަޞާކޮޅޭ. އެއިން ތިމަން ކަލޭގެފާނު އޭގެ އެހީގަ ހިންގަވާ އުޅުއްވަމޭ، ތިމަން ކަލޭގެފާނު ބަކަރިތަކަށް ފަތްތައް ތަޅުއްވާ އެ ފަތްކާން ދެމޭ. އަދި އެނޫންވެސް ބައިވަރު ކަންތައްތައް ޢަޞާގެ އެބަހުއްޓޭ ކިޔާ އެކަލޭގެފާނު ވާހަކަ ގިނަކުރަން ފެއްޓެވީ. ރައްބު ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާއާ ވާހަކަ ދެއްކުމުގެ ފުރުޞަތު ލިބުނީމާ، ހަމައެކަނި އެއީ ޢަޞާއޭ ކިޔާފަ ހުއްޓާނުލާމޭ. ފުރުޞަތުގެ ބޭނުން އެ ވާހަކަ ދިގުކުރަން ފެއްޓެވި. އެހެންނޫން ފުދޭ ނޫންތޯ ޢަޞާކޮޅޭ ދެންނެވި ހިސާބުން ނިމުނީ ނޫން. ތިމަން އޭގަ ހިނގާ އުޅެމޭ، ތިމަންނަ ފަތް ޖަނަވާރުތަކަށް އެއިން ކާންދެމޭ، އަދި އެނޫންވެސް ބައިވަރު ކަންތައް އެބަހުއްޓޭ އެކަލޭގެފާނު ބޭނުން ކުރެއްވި. އެއާ ބެހޭގޮތުން ދެއްކެން ހުރި ހުރިހާ ވާހަކައެއް ދެއްކެވި. އެ ހުރިހާ ވާހަކައެއް ދައްކަވަމުން ދިޔައީ އެއްވެސް މެދުވެރިއެއް ނެތި ﷲ އާ ކަމުގަ ވާތީ. މޫސާ ޢަލައިހިއްސަލާމް ދަންނަވަނީ، قال رب أرني أنظر إليك، އަޅުގެ ވެރިރަސްކަލާކޮ، މިއަޅާ ބަލާލުމަށްޓަކައި އެބަ އިލާހު ދައްކަވާނދޭ. އެކަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޔާފުޅު ދުނިޔޭގެ އެއްވެސް އިންސާނަކަށް އެކަލާނގެ ނުފެންނާނެ. ﷲ ވަޙީ ކުރޭ، قال لن تراني، ތިމަން އިލާހު ދުނިޔޭގަ ނުފެންނާނެ. އެހެނެއްކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހު މަތިވެރިވަންތަކަމާއި ހައިބަވަންތަކަން ޚުދު މޫސާގެފާނަށް ދައްކަވަން އެކަލާނގެ އިރާދަ ކުރެއްވި. އެއީ އެންމެ ބޮޑު މަޚްލޫޤެއް އަޅުގަނޑުމެން ދުނިޔެއިން ފެންނަނީ މިހިރަ ފަރުބަދަތައް. ﷲ ވަޙީ ކުރޭ، ولكن انظر إلى الجبل فإن استقر مكانه فسوف تراني. ފަރުބަދަޔަށް ބައްލަވާށޭ ކަލޭގެފާނު، ތިމަން އިލާހުގެ ޒާތުފުޅުގެ ފަރުބަދަޔަށް ފާޅުވެވޮޑިގަތީމާ، ދެން އެ ވާގޮތެއް އެ ކަލޭގެފާނަށް ބައްލަވަން ދޫކޮށްލެއްވި. فلما تجلى ربه للجبل جعله دكا وخر موسى صعقا. ﷲ ފަރުބަދަޔަށް ތަޖައްލީ ވޮޑިގަތީމާ، ފާޅުވެވޮޑިގަތީމާ، ފަރުބަދަ ފުނޑުފުނޑުވެގެން ފައިބައިގެން ދިޔަ އެކަލޭގެފާނުގެ ލޯފުޅު މަތީ. އެ ފަރުބަދައިން އެވީ މަންޒަރު، އެވީ ގޮތް އެކަލޭގެފާނު ލޯފުޅުން ދެކެވަޑައިގެންފަ، މޫސާ ޢަލައިހިއްސަލާމް ހޭފުޅު ނެތިގެން ވެއްޓިވަޑައިގެން. ދެން އަދި ކޮބާތޯ އެކަލޭގެފާނަށް އެކަލާނގެ ޒާތުފުޅު ފާޅުވެވޮޑިގެންނަމަ އެކަލޭގެފާނުގެ ޙާލަތީ ކޮބާތޯ؟ މީ ފަރުބަދަ ދުނިޔޭގަ އަޅުގަނޑުމެން ފެންނަ އެންމެ ވަރުގަދަ ހައިބަވަންތަ ބޮޑެތި އެއްޗިހި މީ. މޫސާ ޢަލައިހިއްސަލާމް ވެއްޓިވަޑައިގެން އެއަށްފަހުގަ، فلما أفاق، އެއަށްފަހުގަ ހޭފުޅު އަރުއްވާ ތެދުވެވަޑައިގެން ވިދާޅުވި، قال سبحانك، އެބަ އިލާހު އަސްޠާހިރުވަންތައޭ. قال سبحانك، އެބަ އިލާހު އަސްޠާހިރުވަންތައޭ. تبت إليك، މިއަޅާ އެބަ އިލާހަށް ތައުބާވެއްޖެ، މިފަދަ ކަމަކަށް އެދުނީތީ މިއަޅާ. وأنا أول المؤمنين، އީމާންވީ މީހުންގެ ތެރެއިން އެންމެ އިސްވެގެންވާ މީހަކީ ތިމަން ކަލޭގެފާނޭ. އެކަލޭގެފާނު ދެންނެވި. އެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އެ ހައިބަވަންތަކަން އަޅުގަނޑުމެން އެނގޭ ނަމަ، އެ އިލާހަށް އުރެދުން ވަރަށް ބޮޑު ކަމަކަށް ވީސް. އެ ހައިބަވަންތަކަން އެނގޭ ނަމަ، އެ އިލާހުގެ އަމުރުފުޅަށް ކިޔަމަންތެރިކަން ވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ދެކުނީސް. އެ ހައިބަވަންތަކަން ނޭނގޭތީ، އަޅުގަނޑުމެން އެ އިލާހާ މުޢާމަލާތް ކުރަނީ ވަރަށް އާދައިގެ ގޮތަކަށް. އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު އެކަލޭގެފާނު އަރިހަށް ގެނެވުނު ކާއެއްޗެއް ފަރީއްކުޅުއްވި ވާހަކަ އަޅުގަނޑުމެން ތާރީޚު އަޑުއަހާނެ. ކުޑަކުޑަ އެއްޗެއް ގެނައިމަ އެކަލޭގެފާނު ފަރީއްކުޅުއްވި. އެކަލޭގެފާނު އެނގިވަޑައެއް ނުގަންނަވާ އެ ކިހިނެއް ހޯދި އެއްޗެއްކަމެއް. އެކަލޭގެފާނު ޚާދިމެއް ގެނެސްދިން އެއްޗެއް ދަންނަވަނީ ކަލޭގެފާނު އެނގިވަޑައިގަންނަވާ އެ ކިހިނެއް ހޯދި އެއްޗެއްކަން ތީ. ތިމަންނަ ޖާހިލީ ޒަމާނުގަ މީހަކަށް ކާހިނުކަން ކޮށްދީގެން އޭނާ އަތުން ހޯދި އެއްޗެކޭ ތީ. އަދި ތިމަންނަ ކާހިނުކަމެއް ނުވެސް އެނގޭ. އެހިނދު އެކަލޭގެފާނުގެ ކަރުފުޅަށް އިނގިލިފުޅު ލައްވާފަ ހޮޑުލަވަން މަސައްކަތް ކުރަން ފެއްޓެވި. ކައިރީ ތިބޭ ބޭކަލުން ދަންނަވަނީ އަބޫބަކުރުފާނޭ، ކަލޭގެފާނު ކިހާ ބޮޑު ތަކުލީފެއް ކީއްކުރަން ތި އުފުއްލަވަނީ؟ ތި ކުޑަކުޑަ ސުވާކޮޅަށްޓަކާ. ވިދާޅުވި، ﷲ ގަންދީ ވިދާޅުވަމޭ، އެ އެއްޗެއް ތިމަންނަގެ ފުރާނަޔާ އެއްކޮށް ނޫނީ ނުނިކުންނާނެ ނަމަވެސް، ތިމަންގެ ފުރާނަޔާ އެއްކޮށް ނަމަވެސް އެ އެއްޗެއް ނެރޭ ހުށީމު. އެއީ މަތިވެރިވަންތަ ހައިބަވަންތަ ރަސްކަލާނގެއަކާ އެކަލޭގެފާނު މުޢާމަލާތް ކުރައްވަނީ. އެތީ ކުޑަބޮޑުމިނެއް ނޫން އެކަލޭގެފާނު ބެއްލެވީ، ބެއްލެވީ އެ މަތިވެރިވަންތަ އިލާހުގެ ހައިބަވަންތަކަން. އެއީ އަސްލު ހަގީގަތުގަ އެ ހައިބަވަންތަކަން އެނގިފާ ފަރާތްތަކުން ކުރަމުންދިޔަ މުޢާމަލާތް. އެބޭކަލުން ދެކެވަޑައެއް ނުގަންނަވާ ކުޑަބޮޑުމިނަކަށް ކަމުގެ ބައްލަވަނީ ކިޔަމަންތެރިކަމުގަވެސް، އުރެދުމުގަވެސް މަތިވެރިވަންތަ އިލާހުގެ ހައިބަވަންތަކަން. އެއީ އެބޭކަލުންނަށް ކަން ބޮޑުވާ ކަމަކީ ކުޑަވާ ކަމަކީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހައިބަވަންތަކަން އަޅުގަނޑުމެން ދަލީލު ކުރާ ހުރިހާ ހެކިތަކުން ދަނެ، އަޅުގަނޑުމެން އެ އިލާހުގެ މަތިވެރި ޒާތުފުޅާ އެކަށީގެންވާ ގޮތަށް އެ އިލާހާ މުޢާމަލާތް ކުރަން ދަސްކުރަން އެބަޖެހޭ. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންގެ ﷲ ލެއްވި ކަންފަތާއި ލޮލާއި މި ހުރިހާ ތަކެއްޗަކުންނެއް އަޅުގަނޑުމެން އަސްލު ހަގީގީ ފައިދާއެއް ނުކުރާނެ. އެކަލާނގެ މަޚްލޫޤާތްތަކުން އެކަލާނގެ ހައިބަވަންތަކަން ދެނެ ނުގަނެވިއްޖެޔާ، އަދި އަޅުގަނޑުމެންގެ މުޢާމަލާތުގަ އެ ހައިބަވަންތަކަމާ އެކަށީގެންވާ މުޢާމަލާތެއް ނުކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެހެންވީމަ މިރޭ ފިލާވަޅު ކުރުކޮށްލާ އަޅުގަނޑުމެން މާދަމާ ރޭގަ މަޣްރިބް ނަމާދަށްފަހުގަ އިތުރު ފިލާވަޅަކާ ކުރިއަށްދާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.